హే గైస్ ఎలా ఉన్నారు. సో మైక్రోమాక్స్ ఇన్ నోట్ 1 స్మార్ట్ ఫోన్ ఎట్టకేలకు మన దగ్గరికి అయితే వచ్చేసింది. సో ఫస్ట్ టైం నేను ఒక మైక్రోమాక్స్ ఫోన్ అయితే కొనడం జరిగింది. అండ్ అఫ్ కోర్స్ ఫస్ట్ టైం మైక్రోమాక్స్ కూడా చాలా మంచి స్పెసిఫికేషన్స్తో అండ్ దానికి తగ్గ ప్రైస్ రేంజ్లో ఒక ఫోన్ అయితే లాంచ్ చేసిందని చెప్పుకోవచ్చు. సో అట్లీస్ట్ మైక్రోమాక్స్ అయితే ట్రై చేసిందని చెప్పుకోవచ్చు గైస్. చైనీస్ కౌంటర్ పార్ట్స్కి ఒక మంచి స్టిఫ్ కాంపిటీషన్ ఇచ్చే రేంజ్లో ఒక ఫోన్ అయితే వీళ్ళు తీసుకొచ్చారని చెప్పుకోవచ్చు. సో మైక్రోమాక్స్ ట్రై చేసింది. సో దాన్ని ముందు తీసుకెళ్లాలంటే యాజ్ అన్ ఇండియన్గా యాజ్ ఏ యూట్యూబర్గా నాకు కూడా ఎంతో కొంత రెస్పాన్సిబిలిటీ అయితే ఉంటుంది. సో అందుకోసమే నేను ఈ ఫోన్ అయితే తెప్పించడం జరిగింది. అదే కాకుండా నాకు ఒక 3 ఇంట్రెస్టింగ్ థింగ్స్ అయితే నాకు ఈ ఫోన్లో ముఖ్యంగా చాలా బాగా నచ్చిన విషయాలు అయితే ఉన్నాయని చెప్పుకోవచ్చు. సో వాటిని టెస్ట్ చేయడానికి నేను ఈ ఫోన్ అయితే తెప్పించాను అనమాట. సో అందులో ఫస్ట్ థింగ్ అంటే స్టాక్ ఆండ్రాయిడ్ అని చెప్పుకోవచ్చు. ఈ ఫోన్ మనకి స్టాక్ ఆండ్రాయిడ్తో అయితే వస్తుంది. ఒక బిగ్గెస్ట్ అడ్వాంటేజ్ అయితే అవుతుంది ఈ ఫోన్కి. అఫ్ కోర్స్ మైక్రోమాక్స్ ఒక మంచి మూవ్ అయితే తీసుకుందనమాట. సాఫ్ట్వేర్ ఫ్రంట్ కంప్లీట్గా స్టాక్ ఆండ్రాయిడ్ తీసుకొని వచ్చి, ఎందుకంటే మనకి స్టాక్ ఆండ్రాయిడ్ ఎలాంటి యాడ్స్ ఉండవు, చాలా సీమ్లెస్ నావిగేషన్ ఉంటుంది, ఫ్లూయిడ్ ఉంటుంది, బ్లోట్వేర్ ఉండదు. సో చాలా బాగుంటుంది. ఈ ప్రైస్ రేంజ్ లో మనకి స్టాక్ ఆండ్రాయిడ్ తో మోటరోలా ఫోన్స్ మాత్రమే వస్తూ ఉంటాయి. సో ఇది మనకి స్టాక్ ఆండ్రాయిడ్ తో రావడం ఒక బిగ్గెస్ట్ ప్లస్ పాయింట్ అని చెప్తాను. అలాగే మనకి ఇందులో 48 మెగాపిక్సెల్ క్వాడ్ కెమెరా సెటప్ ఉంటుంది. ఫ్రంట్ 16 మెగాపిక్సెల్ కెమెరా ఉంటుంది. సో 11,000 రూపాయల బడ్జెట్ లో 48 మెగాపిక్సెల్ కెమెరాస్ అంటే తప్పకుండా అది కూడా ఒక మంచి అడ్వాంటేజ్ అయితే అవుతుంది అనమాట ఈ ఫోన్ కి. అండ్ దాంతో పాటు ఫుల్ హెచ్డి ప్లస్ ఐపీఎస్ ఎల్సీడీ డిస్ప్లే అయితే ఉంటుంది. సో ఈ 3 విషయాలు నిజంగా ఈ ఫోన్లో స్టాండ్ అవుట్ ఫీచర్స్ అని చెప్పుకోవచ్చు. దానికోసమే నేనైతే ఈ ఫోన్ తెప్పించడం జరిగింది. సో నేనైతే చాలా ఎక్సైటింగ్గా ఉన్నాను గైస్ ఈ ఫోన్ని అన్బాక్సింగ్ చేసి అండ్ ఈ ఫీచర్స్ అన్ని కూడా టెస్ట్ చేయడానికి. అండ్ ఈ వీడియోలో మనం కంప్లీట్గా దీనికి సంబంధించి డీటెయిల్స్ మొత్తం అయితే చెక్ చేద్దాం. చాలా కెమెరా శాంపిల్స్ కూడా అయితే మీకు చూపిస్తాను. అండ్ ఎవ్రీథింగ్ మీకు దీని గురించి ఒక క్విక్ రివ్యూ కూడా అయితే ప్రొడ్యూస్ చేయబోతున్నాను. సో నా పేరు రాజేష్, మీరు చూస్తున్నారు మిస్టర్ గ్యాడ్జెట్ తెలుగు యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, మీరు ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. అలా చేసినట్లయితే నాకు కాస్త మోటివేషన్ అయితే ఉంటుంది. ఇంకా మంచి మంచి కంటెంట్ ప్రిపేర్ చేసి మీ ముందుకు తీసుకురావడానికి నాకు ఒక పాసిబిలిటీ అయితే ఉంటుంది. సో మీరు ఇలాగే సపోర్ట్ చేస్తారని ఆశిస్తూ అన్బాక్సింగ్ అయితే స్టార్ట్ చేద్దాం. సో ఫ్రెండ్స్, ఇది మనకి మైక్రోమాక్స్ ఇన్ నోట్ 1 స్మార్ట్ ఫోన్. సో బాక్స్ చూసుకోవచ్చు, మనకి ఈ విధంగా అయితే ఉంది. చాలా చిన్నగా ఉంది అండ్ కంప్లీట్ బ్లూ కలర్ లో అయితే వీళ్ళు బాక్స్ అయితే డిజైన్ చేశారు. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి నోట్ 1 64GB అని రాస్తుంది. ఇక్కడ చూసుకుంటే ఇన్ బై మైక్రోమాక్స్ అని ఉంది. సో ఇన్ అనేది ఒక సిరీస్ గైస్. మనకి వీళ్ళు ఇంకా చాలా ఫోన్స్ అయితే ఈ సిరీస్ మీద అయితే లాంచ్ చేస్తామని ఆల్రెడీ అనౌన్స్ చేశారు. సో బాక్స్కి ఈ సైడ్ చూసుకున్నట్లయితే మనకి కంప్లీట్ ఎంటీగా అయితే ఉందండి. ఇటు సైడ్ చూసుకున్నా కానీ మనకి కంప్లీట్గా ఎంటీగా అయితే ఉందన్నమాట. అండ్ ఇక బ్యాక్ సైడ్ చూసుకున్నట్లయితే కొన్ని స్పెసిఫికేషన్స్ అయితే వీళ్ళు మెన్షన్ చేశారు. హై పర్ఫార్మెన్స్ హీలియో G85 గేమింగ్ ప్రొసెసర్ అని చెప్పేసి, ఫుల్ హెచ్డి ప్లస్ ఇన్ఫినిటీ డిస్ప్లే అండ్ 48 మెగాపిక్సెల్ ఏఐ క్వాడ్ కెమెరా సెటప్, 5000 mAh బ్యాటరీ ప్లస్ 18 వాట్ ఫాస్ట్ ఛార్జింగ్ అని. సో వీటన్నింటికన్నా మోస్ట్ ఎక్సైటింగ్ పార్ట్ అంటే ఇక్కడ చూసుకోవచ్చు, ఇది ప్యూర్ స్టాక్ ఆండ్రాయిడ్తో వస్తుంది, ప్లస్ నో యాడ్స్ అనేది వీళ్ళు ఇక్కడ మెన్షన్ చేశారనమాట. అండ్ ఇక మనం బాక్స్ అయితే ఓపెన్ చేసేద్దాం. సో ఓపెన్ చేసి ఫోన్ ఎలా ఉందనేది అయితే చెక్ చేద్దాం. సో సీల్ అయితే గాయస్ ఓపెన్ చేసేస్తున్నాను. ఓకే, సో ఇక్కడ చూసుకోవచ్చు గైస్, ఫస్ట్ మనకి ఫోన్ అయితే ఉంది. సో ఫోన్ నేను వైట్ కలర్ అయితే ఆర్డర్ చేశాను. సో చూసుకోవచ్చు, మనకి ప్యాకేజింగ్ కూడా బాగానే ఉంది. సో ఫోన్ అయితే వైట్ కలర్లో ఉందన్నమాట. సో ఫోన్ అయితే పక్కన పెట్టేద్దాం. సో తర్వాత అయితే దీన్ని చెక్ చేద్దాం. సో ఇంకా మనకి బాక్స్లో కంటెంట్స్ చూసుకున్నట్లయితే ఇక్కడ చూసుకోవచ్చు, మనకి యూజర్ మాన్యువల్ అండ్ వారంటీ గైడ్ అయితే ఉంది. అండ్ ఇక్కడ చూసుకున్నట్లయితే సిమ్ ఇజెక్టర్ పిన్ అయితే ఉంది. అండ్ దెన్ మనకి ఛార్జింగ్ బ్రిక్ అండ్ ఛార్జింగ్ కేబుల్ అయితే ఉంది. ఇక్కడ చూసుకోవచ్చు, మనకి కేబుల్ చూసుకున్నట్లయితే టైప్ సి పోర్ట్తో అయితే వస్తుంది. సో బట్ గాయస్, మీకు బాక్స్ ఓపెన్ చేసేగానే ఒక విషయం అయితే మీకు క్లియర్గా అర్థమైపోతుంది. ఇవన్నీ చాలా చీప్ క్వాలిటీ ప్లాస్టిక్తో అయితే వీళ్ళు డిజైన్ చేసినట్లయితే అనిపిస్తూ ఉందన్నమాట. అండ్ ఛార్జింగ్ బ్రిక్ చూసుకున్నట్లయితే ఇక్కడ మనకి ఇన్ అని అయితే రాసుంది. 9 వోల్ట్ 2 ఆంపియర్స్ ఉంది అండ్ 12 వోల్ట్ 1.5 ఆంపియర్ మాక్సిమం అవుట్పుట్ అయితే ఉంది. సో మొత్తంగా చూసుకుంటే 18 వాట్ అవుట్పుట్ అయితే వస్తుంది అనమాట. బట్ ఛార్జర్ క్వాలిటీ అయితే చాలా చాలా వర్స్ట్ ఉందని చెప్పుకోవచ్చు నేను చూసిన వాటిలో. అండ్ ఈవెన్ మన కేబుల్ కూడా అయితే చాలా చాలా వర్స్ట్ క్వాలిటీ అయితే ఉంది. సో ఇవన్నీ పక్కన పెట్టేసి మనం ఫోన్ ఎలా ఉందనేది అయితే చెక్ చేద్దాం. ఇది గైస్ మనకి మైక్రోమాక్స్ ఇన్ నోట్ 1 స్మార్ట్ ఫోన్ అయితే. సో వీళ్ళు ప్రీ అప్లైడ్ మనకి స్క్రీన్ గార్డ్ అయితే ప్రొవైడ్ చేస్తున్నారు. అదొక మంచి విషయం అని చెప్పుకోవచ్చు. అండ్ బ్యాక్ సైడ్ నుంచి చూసుకోవచ్చు, ఫోన్ మనకి లుక్ అయితే ఈ విధంగా ఉంది. ఇది వైట్ కలర్ అనమాట. సో వైట్ కలర్ లుక్ చూడడానికి అయితే
ఈ విధంగా అయితే ఉంది. ఇంకా మొబైల్ ఫిజికల్ ఓవర్ చూసుకున్నట్లయితే ఫ్రంట్ కంప్లీట్గా మనకి డిస్ప్లే ఉంది. పైన చూసుకున్నట్లయితే పంచ్ హోల్ కట్అవుట్ ఉంది. దానిపైన మనకి ఇయర్ పీస్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ ఇక కింద చూసుకున్నట్లయితే మనకి బాటంలో స్పీకర్ గ్రిల్ ఉంది, టైప్ సి పోర్ట్ ఉంది, ప్రైమరీ మైక్రోఫోన్ అయితే ఉంది. అండ్ దాని పక్కన మనకి 3.5mm హెడ్ ఫోన్ జాక్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ దెన్ మనకి రైట్లో చూసుకున్నట్లయితే వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ ఉన్నాయి. అండ్ దెన్ పవర్ బటన్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ ఇక లెఫ్ట్లో చూసుకున్నట్లయితే మనకి సిమ్ ట్రే అయితే ఉంది. దాంతోపాటు గూగుల్ అసిస్టెంట్కి వీళ్ళు సపరేట్ బటన్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇది ఒక మంచి విషయం అని చెప్పుకోవచ్చు. సపరేట్ బటన్ ఇస్తున్నారు. అండ్ టాప్లో చూసుకుంటే సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ అయితే ఉందన్నమాట. అండ్ ఇక బ్యాక్లో చూసుకున్నట్లయితే మనకి క్వాడ్ కెమెరా సెటప్ అయితే కనిపిస్తుంది. డ్యూయల్ ఫ్లాష్ ఉంది అండ్ ఫింగర్ ప్రింట్ సెన్సార్ ఉంది. అండ్ కింద చూసుకుంటే ఇన్ లోగో అయితే ఉందన్నమాట. ఎక్కడ కూడా మనకి మైక్రోమాక్స్ లోగో అయితే కనిపించట్లేదు. సో గైస్ ఒక్కసారి మనం సిమ్ ట్రే ఓపెన్ చేద్దాం. సో సిమ్ ట్రే ఓపెన్ చేసి సో ఇది మనకి హైబ్రిడ్ స్లాట్తో వస్తుందా, ట్రిపుల్ కార్డ్ స్లాట్తో వస్తుందా అని అయితే ఒకసారి చెక్ చేద్దాం. సో ఇక్కడ చూసుకోవచ్చు ఇది మనకి ట్రిపుల్ కార్డ్ స్లాట్తో అయితే వస్తుంది. మెమరీ విషయంలో ఎలాంటి ఇష్యూస్ అయితే లేవు. అండ్ సో బ్యాగ్ మనకి ఇది కొంచెం మ్యాట్ ఫినిష్ లాగా అయితే ఉంది. కంప్లీట్ ప్లాస్టిక్ ఇది. సో చాలా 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 చీప్ క్వాలిటీ ప్లాస్టిక్ అయితే యూస్ చేసినట్టు అనిపిస్తుంది గైస్ మనకి ఈ ప్రైస్ రేంజ్లో వచ్చే వేరే ఫోన్స్తో కంపేర్ చేసుకుంటే. అంటే వీళ్ళు కాస్ట్ కటింగ్ కోసం మేబీ కొంచెం చీప్ గ్రేడ్ ప్లాస్టిక్ అయితే యూస్ చేశారు మొత్తం ఫోన్ మొత్తం కూడా, ఈవెన్ యాక్సెసరీస్ కూడా. అదైతే నాకు అస్సలు నచ్చలేదు. అసలు ఎలాంటి కేస్ అయితే వీళ్ళు ప్రొవైడ్ చేయట్లేదు. సో మీరు అవుట్ ఆఫ్ ది బాక్స్ అయితే ఫోన్కి కేస్ అయితే వేసుకోవాల్సి ఉంటుంది, లేదంటే మరకలు అయితే పడిపోతాయి అనమాట. ఇక్కడ చూసుకోవచ్చు ఆల్రెడీ స్క్రాచెస్ అయితే పడిపోతున్నాయి. సో ఇక ఫోన్ అయితే స్విచ్ ఆన్ చేస్తున్నాను గైస్. నేను ఫోన్ స్విచ్ ఆన్ చేస్తున్నాను. స్విచ్ ఆన్ చేసాక ఇక ఫోన్ రిమైనింగ్ ఫీచర్స్ అయితే మనం చెక్ చేద్దాం. ఇక్కడ చూసుకోవచ్చు ఇన్ పవర్డ్ బై ఆండ్రాయిడ్ అని అయితే వచ్చింది. సో గైస్ ఫోన్ అయితే నేను సెటప్ చేసేసాను. సో సెటప్ చేశాక మనకి ఫోన్ అయితే హోమ్ స్క్రీన్ అయితే ఈ విధంగా ఉంది. మీరు ఇక్కడ చూసుకోవచ్చు కంప్లీట్గా క్లీన్ యూఐ అయితే ఉంది. ఇది మనకి ప్యూర్ స్టాక్ ఆండ్రాయిడ్తో అయితే వస్తుంది. ఎలాంటి అప్లికేషన్స్ అయితే లేవు ఎక్సెప్ట్ మనకి గూగుల్ యాప్స్ తప్పించి మీకు ఎలాంటి అప్లికేషన్స్ అయితే లేవు. ఆఫ్ కోర్స్ వైటీ మ్యూజిక్ అయితే ప్రొవైడ్ చేస్తున్నారు అనమాట. అండ్ ఒక్కసారి మనం సెట్టింగ్స్ అయితే ఓపెన్ చేద్దాం. సో సెట్టింగ్స్ ఓపెన్ చేసి మనం రిమైనింగ్ డీటెయిల్స్ కూడా అయితే చెక్ చేద్దాం. సో ఇక్కడ చూసుకోవచ్చు మీకు మొత్తం క్లీన్ అండ్ స్టాక్ ఆండ్రాయిడ్ ఇంటర్ఫేస్ మాత్రమే మనకి కనిపిస్తుంది అనమాట. చాలా ఫ్లూయిడ్ ఉంది. సో మనకి చాలా ఫాస్ట్ ఉంది. స్క్రోలింగ్ కూడా చాలా ఫాస్ట్గా అయితే ఉంది. అండ్ ఒకసారి మనం ఫోన్ ఇన్ఫర్మేషన్ చూసుకున్నట్లయితే ఇక్కడ చూసుకోవచ్చు డివైస్ నేమ్ మనకి ఇన్ నోట్ 1 అని అయితే రాసుంది. అండ్ ఇక్కడ చూసుకోవచ్చు మనకి ఆండ్రాయిడ్ వర్షన్ చూసుకుంటే ఆండ్రాయిడ్ 10 మీద అయితే ఇది అవుట్ ఆఫ్ ది బాక్స్ అయితే వస్తుంది అనమాట. అండ్ మైక్రోమాక్స్ ఆల్రెడీ మనకి ప్రామిస్ చేసింది 2 years పాటు ఆండ్రాయిడ్ అప్డేట్స్ అయితే ఇస్తామని చెప్పేసి. అండ్ సెక్యూరిటీ ప్యాచ్ చూసుకున్నట్లయితే September 5th మీద అయితే రన్ అవుతుంది. అండ్ ఇక్కడ చూసుకోవచ్చు ర్యామ్ 4GB ఉంది. అండ్ ఇంటర్నల్ స్టోరేజ్ చూసుకుంటే 64GBలో మనకి 55.31GB అయితే ఫ్రీగా వస్తుందన్నమాట. సెట్టింగ్స్ అన్ని మనకి ఆ స్టాక్ ఆండ్రాయిడ్ ఇంటర్ఫేస్లో ఎలాంటి సెట్టింగ్స్ అయితే ఉన్నాయో సేమ్ అవే సెట్టింగ్స్ అయితే వీళ్ళు ఇక్కడ ప్రొవైడ్ చేస్తున్నారు. మనకి ఎలాంటి చేంజ్ అయితే లేదనమాట. బట్ ఏవైతే ఇక్కడ మనకి క్విక్ టాగిల్స్ ఉన్నాయో ఇవి మాత్రం కొంచెం కస్టమైజ్ చేసినట్లయితే కనిపిస్తుంది. మీరు ఇక్కడ అబ్జర్వ్ చేసినట్లయితే స్టాక్ ఆండ్రాయిడ్ క్విక్ టాగిల్స్ అయితే ఈ విధంగా అయితే ఉండవు అనమాట. సో ఇవి మాత్రం వీళ్ళ ఓన్ కస్టమైజేషన్ అయితే ఇక్కడ యూస్ చేసినట్టు తెలుస్తుంది. అఫ్ కోర్స్ మనకి స్క్రీన్ రికార్డింగ్ ఆప్షన్ కూడా అయితే డైరెక్ట్గా అయితే వీళ్ళు ఎనేబుల్ చేశారనమాట. అది కూడా ఒక మంచి విషయం అని చెప్పుకోవచ్చు. అండ్ ఇక నెక్స్ట్ చూసుకున్నట్లయితే మనకి కెమెరా ఇంటర్ఫేస్ అయితే మనం చెక్ చేయాల్సి ఉంటుంది. సో కెమెరా ఇంటర్ఫేస్ చూసుకోవచ్చు. కెమెరా ఇంటర్ఫేస్ కూడా వీళ్ళు కొంచెం కస్టమైజ్ చేసినట్లయితే అనిపిస్తుంది. సో నార్మల్గా మనకి స్టాక్ ఆండ్రాయిడ్ కెమెరా ఇంటర్ఫేసెస్ చూసుకున్నట్లయితే కొంచెం డిఫరెంట్గా అయితే ఉంటాయన్నమాట. బట్ ఇది వీళ్ళు ఓన్ కస్టమైజేషన్ అయితే చేసినట్టు అనిపిస్తుంది. ఇక్కడ చూసుకున్నట్లయితే మనకి ఫోటో ఉంది, ప్రో మోడ్ ఉంది, మోర్ అయితే ఉంది. సో మోర్లో చూసుకుంటే చాలా ఆప్షన్స్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. జిఫ్, ఫిల్టర్, బ్యూటీ, పానోరమా, స్లో మోషన్ అండ్ మ్యాక్రో ఫోటోగ్రఫీ అయితే వీళ్ళు ఇక్కడ ఎనేబుల్ చేశారనమాట. అండ్ దెన్ ఇక వీడియోకి వచ్చినట్లయితే మనకి వీడియో రిజల్యూషన్ అయితే ఒకసారి చెక్ చేద్దాం. సో వీడియోకి వచ్చినాయి వీడియో రిజల్యూషన్ చూసుకుంటే వీడియో క్వాలిటీకి వెళ్ళినట్లయితే ఇక్కడ చూసుకోవచ్చు ఇది మాక్సిమం 180p రిజల్యూషన్ వరకు వీడియోస్ అయితే రికార్డ్ చేయగలదు. సో అంతే, ఇది మనకి అట్లీస్ట్ 4K 30 అయినా ఇవ్వాల్సింది. సో ఇది ఒక సాడ్ థింగ్ అని చెప్పుకోవచ్చు. ఇందులో 48 మెగాపిక్సెల్ క్వాడ్ కెమెరా సెటప్ ఉంది. బట్ స్టిల్ వీళ్ళు 180p వీడియోస్ సపోర్ట్ మాత్రమే ఇస్తూ ఉన్నారు. సో ఒకసారి ఫ్రంట్ కెమెరా కూడా చెక్ చేద్దాం. సో ఫ్రంట్ కెమెరా చూసుకున్నట్లయితే మాక్సిమం వీడియో రికార్డింగ్ చూసుకుంటే ఓన్లీ 720p అయితే ఉంది గైస్. ఇది చాలా చాలా బ్యాడ్ థింగ్ అని చెప్పుకోవచ్చు. ఇందులో 16 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా అయితే ఉంది. బట్ స్టిల్ వీళ్ళు ఓన్లీ 720p వీడియో రికార్డింగ్ మాత్రమే ఇందులో ఫెసిలిటీ అయితే ఉంది. అట్లీస్ట్ 180p కూడా అయితే వీళ్ళు ప్రొవైడ్ చేయట్లేదు. ఇది ఒక సాడ్ థింగ్ అని చెప్పుకోవచ్చు వీడియో డిపార్ట్మెంట్లో. నేను ఈ కెమెరాస్ యూస్ చేసి చాలా ఫొటోస్ అయితే తీసాను. ఇప్పుడు మీకు అవన్నీ డిస్ప్లే చేస్తాను అండ్ వీడియోస్ కూడా అయితే మీకు కొన్ని చూపిస్తాను అనమాట. సో దట్ మీరు కెమెరా క్వాలిటీ ఎలా ఉందనేది అబ్జర్వ్ చేయొచ్చు.
సో ఫ్రెండ్స్ ఇక్కడ చూసుకోవచ్చు ఫొటోస్ అయితే ఈ ఫోన్తో తీసినవి. సో ఇది చూసుకుంటే నార్మల్ కెమెరా, ఇది చూసుకుంటే మనకి వైడ్ యాంగిల్ అనమాట. వైడ్ యాంగిల్లో చాలా నాయిస్ అయితే వస్తుంది. అండ్ ఇక్కడ చూసుకున్నట్లయితే మళ్ళీ బ్యాక్ కెమెరాతో తీసింది. అండ్ ఇంకొక ఫోటో కూడా చూపిస్తాను మీకు, బ్యాక్ క్యామ్తో తీసింది. సో జనరల్గా ఫొటోస్ మనకి బాగా కాంట్రాస్ట్ అయితే ఎక్కువ అయిపోతుంది, ఓవర్ షార్పనింగ్ అయితే చేసి చూపిస్తుంది. ఇది చూసుకున్నట్లయితే బ్యాక్ కెమెరా నార్మల్, అండ్ దెన్ మనకి ఇది చూసుకున్నట్లయితే పోర్ట్రేట్ అనమాట. పోర్ట్రేట్ అయితే చాలా వర్స్ట్గా వస్తుందని చెప్పుకోవచ్చు. అండ్ ఇది చూసుకున్నట్లయితే మనకి ఫ్రంట్ కెమెరా నార్మల్ అనమాట. సో ఫ్రంట్ కెమెరా ఓకే పర్వాలేదు, బాగానే పనిచేస్తుంది. అండ్ ఇది చూసుకున్నట్లయితే ఫ్రంట్ కెమెరా పోర్ట్రేట్ మాత్రం ఫ్రంట్ బ్యాక్ రెండిట్లో సరిగా అయితే పనిచేయట్లేదు. ఇది చూసుకుంటే నార్మల్ ట్యూబ్ లైట్ కండిషన్, నార్మల్ ఫోటో అనమాట. ఇది చూసుకున్నట్లయితే మనకి పోర్ట్రేట్ షార్ట్ నార్మల్ ట్యూబ్ లైట్ కండిషన్లో ఓకే పర్వాలేదు. ఇది చూసుకున్నట్లయితే మనకి కంప్లీట్ నైట్ శాంపిల్ అనమాట, ఒక స్ట్రీట్ లైట్ కండిషన్లో. అండ్ ఇది చూసుకున్నట్లయితే మనకి నైట్ పోర్ట్రేట్ షార్ట్ ఓకే పర్వాలేదు అని చెప్పుకోవచ్చు. అండ్ ఫ్రెండ్స్ ఇది నేను మైక్రోమాక్స్ ఇన్ నోట్ 1 బ్యాక్ కెమెరా నుంచి రికార్డ్ చేస్తున్నాను. సో మాక్సిమం మనకి 180p వరకు అయితే ఇది వీడియో అయితే రికార్డ్ చేయగలరనమాట. మీరు ఇక్కడ అబ్జర్వ్ చేసుకోవచ్చు వీడియో క్వాలిటీ ఎలా ఉందనేది, అండ్ స్టెబిలైజేషన్ ఎలా ఉంది, అండ్ ఇది కలర్స్ని ఎలా పిక్ చేసుకోగలుగుతుంది. సో ఎవ్రీథింగ్ అయితే మీరు అబ్జర్వ్ చేయొచ్చు అనమాట. ఫ్రంట్ కెమెరా నుంచి క్వాలిటీ ఎలా ఉందనేది. ఇందులో మనకి ఓన్లీ 720p వీడియో రికార్డింగ్ ఫెసిలిటీ మాత్రమే ఉంది. బట్ మీకు సర్ప్రైజింగ్లీ వీడియో క్వాలిటీ అయితే చాలా బాగుంది గైస్. మీరు ఇక్కడ అబ్జర్వ్ చేసినట్లయితే మీకు అర్థమైపోతుంది. నా ఫేస్ని చాలా చక్కగా అయితే చూపిస్తుంది. ఈవెన్ మనకి బ్యాక్గ్రౌండ్లో స్కై కానీ ఎవ్రీథింగ్ కూడా మనకి బాగానే కనిపిస్తున్నట్టు నాకైతే అనిపిస్తుంది. కలర్స్ కూడా చాలా బాగా అయితే కనిపిస్తున్నాయి. బ్యాక్ కెమెరా మీద ఫ్రంట్ కెమెరాని కొంచెం బెటర్ అయితే అనిపిస్తుంది అనమాట. సో ఈవెన్ మైక్రోఫోన్ కూడా మీకు ఇంటర్నల్ మైక్రోఫోన్ నుంచి అయితే వాయిస్ కూడా అయితే వస్తుంది. మీరు అబ్జర్వ్ చేయొచ్చు వాయిస్ ఎలా ఉందనేది. బట్ మనకి స్టెబిలైజేషన్ అయితే ఏం ప్రొవైడ్ చేయలేదు. సో అందుకే ఫుటేజ్ అయితే షేక్ అవుతుంది కొంచెం. సో గైస్ నేను ఫింగర్ ప్రింట్ అయితే ఆల్రెడీ సెట్ చేశాను. ఒకసారి మనం ఫింగర్ ప్రింట్ క్వాలిటీ ఎలా ఉందనేది అయితే ఇక్కడ ఒకసారి చూద్దాం. సో ఇక్కడ చూసుకోవచ్చు. సో ఫింగర్ పెట్టగానే అన్లాక్ అయితే అవుతుంది. సో నాట్ బ్యాడ్, ఫాస్ట్గానే ఉంది. కొంచెం టైం అయితే తీసుకుంటుంది యాక్చువల్గా అయితే. ఓకే, సో అది మనకు కొంచెం టైం అయితే తీసుకుంటుంది. ఫింగర్ని మీరు కొంచెం పుష్ చేయాలి లోపలికి, లేకపోతే ఇది ఆన్ అవ్వట్లేదు అనమాట. సో కొంచెం టచ్ అయితే టైం అయితే తీసుకుంటుంది. అండ్ ఇప్పుడు మనం యూట్యూబ్లో ఏదైనా ఒక వీడియో ప్లే చేద్దాం, సో దట్ మనకి డిస్ప్లే క్వాలిటీ ఎలా ఉందనేది ఒక అబ్జర్వేషన్ అయితే తెలుస్తుంది. సో యూట్యూబ్ అయితే ఓపెన్ చేస్తున్నాను. సో ఫస్ట్ ఇంప్రెషన్ డిస్ప్లే క్వాలిటీ అయితే చాలా చాలా బాగుంది. బట్ సౌండ్ కూడా అయితే మనకి సర్ప్రైజింగ్లీ చాలా చాలా లౌడ్ ఉంది. బట్ కొంచెం డిస్టార్షన్ అయితే వస్తుంది మీరు ఫుల్ వాల్యూమ్ మెయింటైన్ చేసినట్లయితే. అండ్ బ్యాక్ సైడ్ ఇక్కడ మనకి సౌండ్ ఫుల్ పెట్టినప్పుడు కొంచెం వైబ్రేషన్ అయితే వస్తుంది, అది కూడా మీరైతే అబ్జర్వ్ చేయాల్సి ఉంటుంది. సో ఇక మనం ఒకసారి వైడ్ వైన్ L1 సర్టిఫికేషన్ కూడా అయితే ఒకసారి చెక్ చేద్దాం. మెన్ఫో చూసుకున్నట్లయితే మనకి వైడ్ వైన్ L3 అయితే ఉంది. సో L1 సర్టిఫికేషన్ కూడా అయితే వీళ్ళు తీసుకోలేదు. సో యాజ్ ఆఫ్ నవ్ అయితే లేదు. మేబీ ఫ్యూచర్లో వీళ్ళు ఏమైనా అప్డేట్ ఇస్తారేమో చూడాల్సి ఉంటుంది. నేను ఆల్రెడీ ఒక అమెజాన్ ప్రైమ్లో ఒక వీడియో కూడా అయితే ప్లే చేసి చూశాను. నాకైతే ఎక్కడ ప్లే అవ్వట్లేదు కంటెంట్ అయితే. ప్రైమ్ అయితే ఇది హెచ్డీలో కూడా అయితే ప్లే చేయలేకపోతుంది అనమాట. సో మనకి వైడ్ వైన్ L1 సర్టిఫికేషన్ అయితే లేదు. సో మేబీ వీళ్ళు తర్వాత ఎనేబుల్ చేస్తారేమో. సో చూడాల్సి ఉంటుంది. నేను ఒకవేళ చేస్తే ఫుల్ రివ్యూలో అయితే మీకు మళ్ళీ అప్డేట్ చేస్తాను. సో గైస్ చూసారు కదా మైక్రోమాక్స్ ఇన్ నోట్ 1 అన్బాక్సింగ్ అండ్ క్విక్ రివ్యూ అయితే. సో మైక్రోమాక్స్ అయితే చాలా వరకు ట్రై చేసిందని చెప్పుకోవచ్చు. చాలా వరకు వీళ్ళు ఒక మంచి స్మార్ట్ ఫోన్ అయితే ఒక అఫోర్డబుల్ ప్రైస్ రేంజ్లో తీసుకురావడానికి అయితే ట్రై చేశారు. బట్ స్టిల్ చాలా ఫ్లాస్ అయితే ఇప్పటికీ మిగిలిపోయినాయి అనమాట. ముఖ్యంగా చూసుకున్నట్లయితే ఇందులో మనకి బిల్డ్ క్వాలిటీ అయితే చాలా చాలా పూర్ ఉంది. ముఖ్యంగా మీరు ఈ ఫోన్ పట్టుకుంటేనే అర్థమైపోతుంది చాలా చాలా పూర్ బిల్డ్ క్వాలిటీ. ఇది చూసుకుంటే మీకు అసలు ప్లాస్టిక్ కూడా చాలా పూర్ ప్లాస్టిక్ అయితే యూస్ చేశారు. అండ్ యాక్సెసరీస్ కూడా చాలా పూర్ యాక్సెసరీస్ అయితే ప్రొవైడ్ చేశారని చెప్పుకోవచ్చు. పూర్ ప్లాస్టిక్ అండ్ మనకి బాక్స్లో ఎలాంటి కేస్ కూడా అయితే ప్రొవైడ్ చేయట్లేదు వీళ్ళు. అండ్ మనకి వైడ్ వైన్ L1 సపోర్ట్ అయితే లేదు. మీరు హెచ్డి కంటెంట్ అయితే హెచ్డీలో మీరు ఓటీటీ కంటెంట్ అయితే ప్లే చేయలేరు. అండ్ డిస్ప్లే కూడా అంత గొప్పగా అయితే నాకు అనిపించలేదు గైస్. కొంచెం
కూల్ సైడ్ అయితే ఉంది అండ్ మనకి కలర్స్ కూడా కొంచెం షేడ్ అవుట్ అయినట్టు అయితే కనిపిస్తూ ఉన్నాయన్నమాట. అండ్ కెమెరాలో కూడా మనకి చాలా వరకు ఫ్లాస్ అయితే ఉన్నాయి. ముఖ్యంగా ఫ్రంట్ కెమెరా చూసుకున్నట్లయితే ఓన్లీ 720pకి మాత్రమే లిమిట్ అయితే చేశారు. నాకు ఇప్పటికీ అర్థం కాలేదు 720కి మాత్రమే ఎందుకు లిమిట్ చేశారు అనేసి. అండ్ బ్యాక్ కెమెరా చూసుకున్నట్లయితే మనకి పోర్ట్రేట్ షాట్స్ అంత గొప్పగా అయితే రావట్లేదు. మ్యాక్రో ఇంకా వైడ్ యాంగిల్లో చూసుకున్నట్లయితే ఫోకస్ ఎనేబుల్ అవ్వట్లేదు మనకి. సో ఇలాంటి కొన్ని ఫ్లాస్ అయితే చాలా వరకు ఉన్నాయని చెప్పుకోవచ్చు. అండ్ ఈవెన్ ఫింగర్ ప్రింట్ సెన్సార్ కూడా అయితే కొంచెం స్లో ఉందన్నమాట. సో ఇవన్నీ వీళ్ళు సాఫ్ట్వేర్ అప్డేట్లో అయితే ఫిక్స్ చేయొచ్చు. సో చూద్దాం మరి మన వంతు ప్రయత్నం అయితే మనం చేద్దాం. ఈ ఫోన్ అయితే నేను టెస్ట్ చేస్తాను. టెస్ట్ చేసి నేను కంప్లీట్గా రివ్యూలు అయితే దీనికి సంబంధించి ఫుల్ డీటెయిల్స్ అయితే అప్డేట్ చేస్తాను. మీరైతే ఇప్పుడే ఈ ఫోన్ అయితే కొనుక్కోవద్దని చెప్తాను గైస్. ఎందుకంటే రైట్ నౌ చాలా ఇష్యూస్ అయితే ఉన్నాయి ఈ ఫోన్లో. సో ఒక 1 వీక్ ఆర్ 2 వీక్స్ అయితే వెయిట్ చేయండి. అప్పటికి రివ్యూస్ అయితే వచ్చేస్తాయి. ఆ తర్వాత మీరు ఈ ఫోన్ కొనడానికి అయితే ప్లాన్ చేసుకోండి. యాజ్ ఆఫ్ నౌ అయితే కొంచెం వెయిట్ చేయమని అయితే చెప్తాను నేను. అండ్ మీకు కనుక ఈ ఫోన్కి సంబంధించి కెమెరా రివ్యూస్ అండ్ గేమింగ్ రివ్యూ కూడా సపరేట్గా కావాలి అని అనుకున్నట్లయితే కింద కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. నేను వాటిని కూడా అయితే మీ ముందుకు తీసుకురావడానికి ట్రై చేస్తాను. అలాగే ఒకవేళ ఏదన్నా ఫోన్తో కంపారిజన్ చేస్తూ కూడా వీడియో చేయమంటే కనుక నేను అది కూడా అయితే ట్రై చేస్తాను చేయడానికి. ముఖ్యంగా దీనికి మేజర్ కాంపిటీషన్ అంటే ఆ ప్రైస్ రేంజ్లో మనకి రెడ్మీ నోట్ 9 ఒకటి ఉంటుంది, పోకో M2 ఒకటి ఉంటుంది, అండ్ మనకి రెడ్మీ 9 ప్రైమ్ ఇలాంటి ఫోన్స్ అయితే ఉంటాయి. సో ఒకవేళ స్పీడ్ టెస్ట్ కానీ కంపారిజన్ వీడియోస్ కానీ కావాలనుకుంటే కింద కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. అండ్ మోస్ట్ ప్రాబ్లీ ఒక 1 వీక్లో నేను దీనికి సంబంధించిన ఫుల్ రివ్యూ అయితే ప్రొడ్యూస్ చేస్తాను. సో అది గైస్ వీడియో అయితే ఐ హోప్ మీకు వీడియో బాగా నచ్చిందని అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేసి వీలైనంత ఎక్కువ మందికి అయితే షేర్ చేయండి. సో నా సైడ్ నుంచి మీకు అదొకటే రిక్వెస్ట్. నేను ఎంత కష్టపడి వీడియోస్ చేస్తున్నందుకు మీరు కొంచెం లైక్ చేసి షేర్ చేస్తూ ఉంటే నాకు కూడా కాస్త మోటివేషన్ అయితే ఉంటుందన్నమాట. సో దట్స్ ఆల్ ఫర్ దిస్ వీడియో గైస్. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో. దిస్ ఇస్ రాజేష్ సైనింగ్ ఆఫ్.